అంటే ఎక్కడికి? ఆటోనా? అంటే నానికి నేను ఓసి ఏట్రా నీ కంటికి నేను ఎలా కనబడుతున్నాను? అక్కడ అలా అమ్ముకున్న వాళ్ళని ముఖం వేసుకొని డొక్కాటేసుకొని వచ్చి నన్ను ఆంటీ అంటావా? ఎలాగుంది నీ కొల్లు? అప్పుడు అమ్ముకుని ఉన్నా నన్ను ఆంటీ అంటావా? ఇంకా నీ అమ్మ అంటే నీ అక్క అంటే నీ చెల్లి నువ్వు పట్టుకుంటే ఎలా అంటే నన్ను ఆంటీ అంటే నీకే అమ్మ వద్దు అమ్మా. మొఖం చూడు మొహం ఎలాగుందో. సవాల్ మీద రూపాయలు ఏరుకున్న వాళ్ళ మొఖమును నువ్వు నన్ను ఆంటీ అంటావరా? ఆపు. చాలు పాప ఎక్కువ. అలా అన్నా బాగుంది. సరే కాగితం వెళ్తాం. దయచేసి నన్ను చంపేయండి.